손으로 목표물에 그냥 박는다는 생각하시고 한 손으로. 믿는 도끼가 일반 도끼와 외형적으로 봤을 때 가장 큰 차이점은 도끼 커버가 있다는 거예요. 만약 일반 도끼를 어깨에 메고 은행에 들어가면 청원 경찰은 최루탄 총을 꺼내들 거예요. 하지만 믿는 도끼를 들고 들어가면 아마 골프채를 들고 갔을 때 정도의 반응일 거예요. 도끼 커버는 그만큼 시각적으로나 가지고 다닐 때 안전해요. 장작을 패기 위해선 우선 도끼 커버를 벗겨주어야 해요. 도끼 커버에 달린 손잡이 볼트를 돌려주면 돼요. 손잡이 볼트는 도끼 커버를 고정해주는 역할 외에도 손잡이가 빠지지 않는 역할도 해요. 만약 귀찮다고 도끼 커버를 벗긴 채로 운반하게 되면 위쪽 손잡이가 어느 순간 쭉 빠져서 깜짝 놀랄 거예요. 도끼질을 할 때 처음에는 한 손은 아래 손잡이를 잡고 다른 한 손으로는 위쪽 손잡이를 잡으면 돼요. 그리고 나서 장작을 약간 힘을 주어 내리치면 도끼날이 장작에 박혀요. 다음에는 양손으로 위쪽 손잡이를 잡고 힘차게 내리치면 돼요. 조금 숙련이 되면 손잡이를 잡고 내리칠 때 체중을 싣는 방법을 터득하게 돼요. 순간 다이어트를 하지 않은 자신의 아름다운 몸무게에 감탄이 흘러나오는 경험을 할 수 있어요. 착한 장작은 한 번에 쪼개질 때도 있지만 그렇지 않을 때가 많아요. 일반 도끼라면 장작에 박힌 도끼날을 빼는 것도 일이에요. 하지만 믿는 도끼는 도끼날이 박힌 상태로 쪼개질 때까지 내리쳐주면 돼요. 다시 내리칠 때까지 걸리는 시간과 번거로움을 생각해보면 왜 믿는 도끼가 생산성이 높은지 깨닫게 될 거예요. 장작을 패다 보면 자연히 도끼날이 무뎌지게 돼요. 그때는 핸드그라인더로 2 내지 3초 동안 살짝 갈아주면 돼요. 보통 1년에 한 번 정도면 충분해요. 핸드그라인더가 없다고 낙심하지 마세요. 이장님 댁이나 어느 동네에나 한 분씩은 계시는 맥가이버 아저씨를 찾아가면 돼요. 일반 도끼는 어느 정도의 숙련이 필요하지만 믿는 도끼는 반나절만 내리쳐봐도 어떻게 사용할지 감이 오실 거예요. 그리고 이 정도면 집사람도 충분히 할 수 있을 거란 생각이 들 거예요. 그런 생각이 안 들면 장작 패기가 노동이 아니라 운동이 될 수도 있다는 생각은 들 거예요. 마지막으로 이래서 믿는 도끼가 안전성과 생산성이란 두 마리 토끼를 잡았구나 싶은 생각이 드실 거예요. 아셨죠? 자, 여기까지 하겠습니다. 제가 그전에 쓰던 북유럽